ఫోన్ రింగ్ టోన్ సెట్ చేసుకోవడానికి మనకి ఇక్కడ మెనూలో ఎలాంటి ఆప్షన్ లేనట్లయితే మనం చేయవలసిన ప్రాసెస్ ఏంటనంటే బ్యాక్ వచ్చేసి ప్లే స్టోర్లోకి వెళ్ళిపోయి రింగ్ టోన్ మేకర్, రింగ్ టోన్ కటర్ ఈ యాప్ ఇన్స్టాల్ చేసుకోండి. చాలా తక్కువ ఎంబీ, 2.14 MB మాత్రమే. రివ్యూ చూద్దాం ఒకసారి. 4.3 రేటింగ్. మనకు డౌన్లోడ్ ఇందులో మనం సాంగ్ని కట్ చేయొచ్చు. మనకు కావాల్సిన సాంగ్ వెతుక్కోవడానికి సెర్చ్ బాక్స్లో హనుమాన్ స్టేటస్ ఈ విధంగా కొట్టినట్టయితే చూడండి ఒకసారి. దీనిని రింగ్ టోన్గా పెట్టుకోవాలనుకున్నట్లయితే సేవ్ చేసేసుకొని మేక్ డిఫాల్ట్ ఆప్షన్ మీద క్లిక్ చేసి పర్మిషన్ అనేది ఆన్ చేయాల్సి ఉంటుంది. మేక్ డిఫాల్ట్ చేసేస్తే రింగ్ టోన్ అనేది సెట్ అయిపోయింది ఆల్రెడీ. ఈ విధంగా మనకు ఆప్షన్ లేని టైంలో రింగ్ టోన్ కటర్ని యూజ్ చేసి